반갑습니다. 웰스입니다. 젤러스란 노래 중에서 두 소절 함께 합니다. I told you when you laughed to me. 당신 나를 떠나갈 때 내가 당신에게 말했죠. There is nothing to forgive. 용서할 것 아무것도 없다고. 이런 내용의 노래입니다. 그리고 첨부한 사진은 강원도 치악산 비로봉 등산할 때 찍은 사진입니다. 그리고 첨부한 사진을 찍은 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 사진을